นิพพานยาวนิพพานเนี่ยอยู่ๆนี้นี่แหละนิพพานเนี่ยอยู่ๆนี้นี่แหละสระဒီလိုအာရုံမှာတောင်းတော်ပြရေးပေါ်မှာအမိကိုကင်းနေတာပြောမယ်ဆိုရင်ကိုကောင်းမြင်ပေါ်မှာကိုကအမိကိုကင်းနေတာအမိကိုကင်းနေတယ်ဒီကိုကင်းနေတယ်ဆိုတာမေယုံမီကွာဟုတ်လားဖေယုံမီမီမီကွာဟုတ်လားဒီလိုချင်းချင်းလေးပြောတာလို့မှတ်တယ်ဦးတဲ့တော့ဒါပြောတာမဟုတ်ကိုကံကိုကိုတီမာနိုင်တာကိုပြောတာကိုကျင်မာကိုကိုဟန်ပြီးနိုင်တာကိုပြောတာလူတွေကကိုကံကိုကိုတီမာနိုင်နေကြဘူးကိုကျင်မာကိုကိုမဟန်ပြီးနိုင်နေကြဘူးဘာလို့လို့လဲဆိုရင်ကိုယ်မှန်ပြီးနိုင်နေတာကိုကိုယ်ကံကိုကိုယ်မတိမှန်နိုင်နေတာကိုကိုယ်ကံကိုကိုယ်မတိမှန်နိုင်နေပါလားလို့တောင်မသိကြဘူး။ဘာဖြစ်လို့မသိကြတာလဲလို့ဆိုတော့စိတ်မနှံ့လို့တော့ဘယ်နှမှာပြောတယ်စိတ်မနှံ့စိတ်မနှံ့တော့ဘာလို့လို့စိတ်မနှံ့တာလဲဆိုဥပဒေတော့လူကြော်ကြော်ပြီးကြည့်ကြစိတ်မနှံ့လူပဲလုံးပဲနီးကြော်ကြည့်ကြတယ်တုံးတခုဒီကနေ့ကောင်းကျိုးလေးဖြစ်ဖြစ်သိုးပြပြလေးဖြစ်ဖြစ်ပြင့်နေသွားတော့ဗျာအမေဒါပဲငွေကြေးတွေမှာကြံ့ကြောင်ဆိုလူမလူလူမသိတဲ့နေရာသွားပြီးကြောက်ထလူခုံကြည့်နေပြီလူကြော်ကြည့်တခါကိုဒီကနေ့ပြလိုက်တဲ့အပြုကိုလေဒါနပဲပြုပြုဒီတာပဲပြုပြုပါနာပဲပြုပြုပေါ့ဗျာဒါမှမဟုတ်လို့ရှင်အာဟုသူတွေပဲလုံလို့ပေါ့အာဟုသူပြုမှုတွေပဲပြုပြုကုသိုလ်ပြုမှုတွေကဒါနပြုမှုဒီတာပြုမှုပါနာပြုမှုဘယ်ပြုမှုပဲလုံလို့ကိုလုံလိုက်တဲ့အတွက်ရဲ့ကောင်းကျိုးနဲ့သုံးကြည့်တာဘယ်ရအောင်သေးပြီးတော့ရပါတဲ့လူကြော်လိုက်ပုံကဘယ်လိုမျိုးဦးဇင်းတို့ကအခြေတည်ကြီးလူကိုကြော်ပြီးကြည့်နေကြတယ်ဆိုရင်ဒီတော့လူကိုကြော်ကြည့်နေကြတယ်အခြေကုန်ကိုမရတတ်ညာဘူးလို့ဆိုကြည့်ဘယ်တော့မှဦးဇင်းတို့ကလူကိုမသိဘူးပြောမှသိတော့လူပေါ်မှာစိတ်မနှံ့ဘူးလူရဲ့အဖြစ်နဲ့လူရဲ့အပြုလူလုံးနေတဲ့ဟာနဲ့လူဖြစ်နေတဲ့ဟာတွေပေါ်မှာတကယ်ပဲမသိဘူးဖြစ်နေတယ်ဖြစ်နေတာဘာကြောင့်ဖြစ်လဲဆိုတာမသိဘူးဖြစ်နေတယ်လုံးနေတာလည်းပဲဘာပြောင်းလုံးနေတာဆိုတာဘယ်လိုမှမသိဘူးဖြစ်နေတယ်။ပြီးတော့ကိုလုံးနေတဲ့ဟာလည်းဘာဖြစ်မှလို့တော့မှသိဖို့မဖြစ်နိုင်တော့ဘူးကွ။ကိုလုံးတာမာနလားရောမသိဘူး။မာနလားရောမသိဘူးလေဖြစ်နေတယ်။မာနလားမသိမာနလားမသိလည်းမှန်ဖြစ်လာလားလို့ဆိုချင်းမာတာဒီလည်းပဲဟောဒီလိုမှန်နေกว่าနဲ့ပြောပြောတဲ့သူကပြောပြီလို့ဆိုရင်အဲ့ပြောတာလည်းကိုလုံးလိုက်ကြည့်နေတာမဟုတ်တာဆိုတော့သူကလည်းမကြည့်နိုင်တဲ့နေရာပြောတာဆိုတော့လုံပြီးသွန်းလို့သွန်းလို့တော့ဒီသူကတော့ဆုံးတော့ကိုမြောက်အောင်ကိုဒုက္ခရရောက်ပြီညာညာလေးကိုကိုကိုမဖန်ကိုကျင်မာကိုမဖန်ကြည့်နိုင်ပြီနေပါနဲ့ဝေးပေါ်ဗျာဒီတော့ဥပဒေဒီလိုဖြစ်နေခြင်းဘုရားတရားဓမ္မလို့လူကြောပြီးတော့လူခုံပြီးတော့ကြည့်တဲ့အလေထားကိုတရားဓမ္မလို့မလုပ်သေးခြင်းဘူးလူကြောကြည့်နေတဲ့လူခုံကြည့်နေတဲ့အလေထားဟာတော့ရှင်တရားဓမ္မလို့တဏ္ဏမဒါကြရကမတို့ရဲ့ရန်လူလို့ဥပဒေဟောပြညာထားခဲ့နေကြ။ဒါကြရကမတို့ဟိုဥပဒေအခုစကားပြောနေတာလူကိုခုံမကြည့်ဖို့လူကိုကြောင်မကြည့်ဖို့ဥပဒေပြောနေတယ်လို့ဒါကြရကမတို့ကနားလည်ပြီးကြသိချင်ပါလေဗျာ။လူကိုဘယ်ပုံပဲနည်းခေါ်ကြည့်လို့လဲလူကိုဘယ်ပုံပဲနည်းကြောကြည့်လို့လဲဆိုတာကိုလည်းသိညာပါ။လူကြောကြည့်တယ်ကြောကြည့်တယ်ဆိုတာကိုဒီကနေ့ဒီလိုတစ်ခုဖြစ်နေလဲကောင်းကျိုးဆိုးဖြစ်တစ်ခုဖြစ်နေတယ်ကောင်းလာခြင်းချမ်းသာခြင်းချမ်းသာခြင်းဆင်းရဲခြင်းနဲ့ဆင်းရဲဆင်းရဲနေမယ်။ဒါမှမဟုတ်ယောဂဗျာတွေပြုပြောပြီးကြလားနေခြင်းနဲ့နေမယ်ယောဂဗျာတွေပါချပြီးနေခြင်းနဲ့နေမယ်အယုံဆိုးပြီးနေခြင်းနဲ့နေမယ်လှပြီးနေခြင်းနဲ့နေမယ်ဂုံတင်ကြော်သောတွေနဲ့တခါတည်းပြဝပြီးနေခြင်းနဲ့နေမယ်ဂုံတင်ကြော်သောတွေချပါပြီးဆင်းရဲတွေပါရောက်မှာဖြစ်နေတယ်ဖြစ်တယ်။ဘာဖြစ်ဖြစ်ဒါမှလုံးလို့ဖြစ်တာ။နာမမွေးခင်ကိုတော့အကြောင်းချလို့မဖြစ်ဘူးဆိုပြီးကြလားကို့ဖြစ်နေတဲ့အဖြစ်ကိုကိုကနေကို့ကိုအကြောင်းချတာမတွေ့ရတော့အေကန္တမနေဦးဇင်းတို့ပြောတယ်။တကယ်လို့များဦးဇင်းတို့ကကိုယ့်ကိုယ်ကိုအကြောင်းပြချာပဲနဲ့မမွေးခင်ကသွားအကြောင်းချာပြီဆိုရင်လူသွားပြီးကြောကြည့်နေပြီကြားတယ်။အဲဒီလိုကဒီကနေ့ဦးဇင်းတို့ကမကောင်းမှုဖြစ်ဖြစ်ကောင်းမှုဖြစ်ဖြစ်အကောင်းမှုတွေမှာလည်းဒါနကောင်းမှုဖြစ်ဖြစ်ဒီကကောင်းမှုဖြစ်ဖြစ်ဘာဝနာကောင်းမှုဖြစ်ဖြစ်သိခွင့်ရနေတာဆိုတာငါဒီကနေ့ကောင်းမှုချမ်းသာဖြစ်နေတာမမွေးခင်ကငါဘာတွေလုပ်ဖို့လဲမသိအောင်မသိတဲ့တွေသွားတဲ့အခုသိခွင့်ရတာပေါ့နာဒီဝင်ကောင်းကောင်းကောင်းကူကုသိုလ်တွေကလည်းနေပြီးတော့နာပေပြီးဘာတွေဖြစ်မှာပေါ့ဒီနေ့လောက်တာရဒီနေ့ဖြစ်မှာတော့သူတို့ကြောက်ရင်းနေတာသိကူးရင်နေတဲ့သူဆိုတာလည်းပဲတကယ်တော့ယူတဲ့မျိုးပဲဒီမှာလည်းပဲဒီခါလည်းသိကူးရင်ယူတာလည်းသိကူးရင်နေတဲ့မှာပါတယ်ဒီမှာလည်းဒါအာတော့နဲ့ဒီခါပြောတာဩဃနဲ့ဒီခါပြောတယ်ဒါဩဃဆိုတာဘာလဲဩဃဆိုတာရေရင်ဒါမှမဟုတ်ဝဲစလို့ပေါ့
นั่นเองมาจ่ายเอาขนาดอะไรที่เอากับเราดูดูดีแค่ดีแค่นี้นะเว้ยอยู่อะไรนี่ก็ไม่ไหนบางคนก็อยู่ว่าจีบออกมาเยอะเนี่ยยี่ห้าตัวนี้เราโตแค่ตัวดูเลยเยอะไปไหนตัวนี้ยาวเลยเว้ยยาวเด็ดกว่าหน้ากูอะแค่เอรีนี่เราไหมหน้ากูแค่เด็กตัวเล็กยังงั้นเออจุดตัวเด็กเลยเด็กเรื่องนี้อยู่ออกมาใช่ไหมหน้ามือตัวเองอยู่ออกมาอุตส่าห์คิดว่านี่แหละที่เดียบออกมางาบาลุลุเว้ยลูกเจ้าของชาเลยเนี่ยมันไม่มีงาเว้ยลูกเจ้าของชาเลยทีนี้กูเล่านี่แหละยาวเลยเว้ยงาลุตาเราเนี่ยน้ำดีกันบาลีจีนเฮ้ยลูกแต่ลูกที่ยังไม่เท่าไหร่เนี่ยเด็กที่นี่น้ามาตัวดีขึ้นมาลูกที่ยังตัวเล่านี่ดีเองลูกจะคงเจ้าดีด้วยดีเนี่ยบอกยะเออลูกด้วยดีนี่ลูกจะดีด้วยเราเว้ยเลยยาวเนี่ยลูกอายุงานยังจังเนี่ยต้องมายาวดีลูกจะเกิดใครมาแต่ลูกตาล้าลูกไม่กล้าอาตัวลูกโอ้กาลูกโยกาลูกโยคะรู้สึกอะไรดิโยคะจะพาโยคะยากเนาะโยมไม่เป็นหรอกไอ้นี่ดูอะไรไปเบลูมากูกูมาดูไหนมาท้องไหนกูจะมากูมาวันนี้ไหนกูกูกูมาดูไปเนี่ยพี่ไอ้นี่ดูไปพี่เราการท่าการท่าตัวที่ต้องท่าขันท่าเลยดูการท่าอยู่ต้องทำอยู่แล้วจะมีตัวที่ต้องมีขาดูเดียวว่าที่ต้องท่าขันท่าดีกว่าจะบ้ามันร้องเพลงดูการยาวดาวเด็กก็ยาวนิ้วนิ้วเยอะอะไรเนาะมารู้สาบยามที่อาบุญยาเจ้าสาบยามที่เอาลูกไปมาละมารู้ยามที่อาบุญรู้ยามที่เอาลูกไปไหนมาละเอาคู่มารู้ดูว่าทีนี้น้ากูมองลูกเจ้าเลยไม่ต้องมองมาคู่เลนี่ที่นี่เราเอามาเลยจ้ะไม่เลนี่มามารู้สาบยามที่เนี่ยอุจยามที่เนี่ยทีนี้เจ้าดูว่าชาวไปมาละลูกไม่รู้ลูกอุจยามที่การมาลูกที่เนี่ยของเจ้าลูกเจ้าอุจยามเยอะอุจยามที่เนี่ยนี่จ้าละเรื่องนี้ที่เนี่ยจ้าคุณอาเดียวดูไหมอาตวะรีเนมาญโญลุญโญโอกาสรีเนมาญโญลุญโญโยคะรีเนมาอภิญโญอภิญเนอะกุบาเนกันธะเนมาอภิญเนลูหาติโยคะกันธะเนกูไม่เอาไหนบะเนมาไม่เอาไหนเอรินี่ก็เอาเวกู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 เปลี่ยนพี่แล้วไม่ตีเวกูกูกูไม่ตีเวเนอุเดตวะแต่คาเรงารู้อภิญเนราก็ไม่มวยติงาจ้องจ้องเวงารู้ลงเนราหาเตยพี่นอกด้วยเบ้ลุแล้วโยมอยู่เข้าจองนี้ขึ้นไล่ได้เลยลูกโง่อ๋อไม่ได้เลยบาทุบๆมาลุบๆทุบๆลุบๆบาแล้วก็ดูแล้วดิไอ้โยมขัดกันหาได้อยู่อ่ะบามันทุกข์ทําไม่รู้อ๋อทีโยมเนี่ยเนี่ยดกาธรรมะรู้ทีนี้ยอมดิดกาธรรมะว่าเราไปกันโกก็ไล่เนี่ยนะก็ไม่ทําไม่ได้อ่ะลงมาบาเนี่ยทีนี้ก็ก็ไล่เนี่ยทีนี้ที่มาเนี่ยลงมาบาเนี่ยမောဟုတရားရမှာဆင်းရဲနေကြတာဥဒေကပြည်တာပြောတာဆင်းရဲခြင်းတွေကိုကြောက်ပြောတာတကယ်လို့ဆင်းရဲရဲ့တွေကိုဥဒေကတောက်တာလိုက်ကြမယ်ဆိုရင်ဟောတောက်တာအောင်မှမဘူးကြီးဒီကိုယ်ကိုယ်ကိုမစိုးဘူးတိုင်းကြအဲ့ဒီနေလည်းတော့မယ်ဥဒေတို့တွေလည်းပဲတကယ်လို့များဥဒေတို့လူကိုခုံပြီးလူကိုကြော်ပြီးကြည့်ကြပြီဆိုရင်လူကိုခုံကြည့်တာကြော်ကြည့်တာမှန်ပြီဥဒေတို့ကိုဥဒေတို့မစိုးတိုင်းတော့ရိုက်ပြီးရချုပ်ဖြစ်ပြီဒီလိုတရားဓမ္မတို့ပါဘဝမှာကျင်းနေကြရည်ရည်ရည်ထိုးနေကျင်းနေကြတာဒါပါလေနိဗ္ဗာန်မရောက်ခဲနဲ့ဒုက္ခရောက်နေတယ်အကြောင်းကိုပြောတာဟုတ်တယ်မလားဘယ်လိုမျိုးတရားဓမ္မတို့ကဒုက္ခရောက်နေတာဘာကြောင့်လဲလို့အကြောင်းပြရင်ဟာစိတ်မနှံ့လို့ပါလားလို့တရားဓမ္မတို့တော့ပေါ့စိတ်ကဘာဖြစ်လို့မနှံ့တာတုံးလို့ဖေးရင်လူကြော်ကြည့်နေကြလို့ပါလားလို့ဟောတယ်ဥဒနာလူကိုကြော်ကြည့်နေကြတော့ဟောလူလည်းမနှံ့လူလည်းမနှံ့တော့ဥဒနာကခုနပြောခဲ့တဲ့တခါဆင်းရဲဒုက္ခတရားတွေရောက်ဒီလိုဆင်းရဲဒုက္ခတရားတွေမရောက်ခြင်းဘူးလို့ဆိုရင်ဥဒနာကလူထဲမှာပဲကြီးငါဖြစ်နေတာငါဘူဝါတွေဖြစ်နေငါဘာလုပ်လို့ပါလဲငါကောင်းမှုဘောဖြစ်တာငါဘာလုပ်ခဲ့လို့ပါလဲအခုငါကောင်းမှုဘောလုပ်နေတာငါဘယ်လိုကောင်းမှုတော့ဖြစ်နေလဲငါဘူဝါတွေဘာလုပ်ကြည့်ရလဲငါဘူဝါတော့ဘာဖြစ်နေလဲကိုပြစ်နေတာနဲ့ကိုပြုတ်ကိုပြုတ်နေတဲ့ဟာကိုကိုကနေပြီးတော့အိုက်ချပြီးတော့ကိုကပြီးရမယ်ဟောလို့ပြီးအောင်လုပ်လို့ရတယ်။ဒါကလည်းများတရားဓမ္မလို့ကဒါကိုပြီးအောင်လုပ်ပြီးဆိုရင်ဟောကိုကျမကိုဖန်ပြီးနိုင်တဲ့အချိန်ရောက်လာလူကိုနှံ့လူကိုတိလာပြီအဲ့လိုလူကိုတိလာပြီလူကိုနှံ့လာပြီလူ့ဘောမှာတိတ်နှံ့လာပြီလို့ဆိုလို့ရှိရင်ဒါဖြစ်လာတယ်ပြီးသွား။ကိုကျမကိုဖန်ပြီးနိုင်လာပြီကိုကံကိုစီမားနိုင်လာပြီဘာလို့လဲကိုဘာလို့လို့ဘာဖြစ်တာလို့သိပြီဆိုကောင်းတာလို့လို့ကောင်းတာဖြစ်တာမကောင်းတာလို့လို့မကောင်းတာဖြစ်တာလို့သိပြီလို့ဆိုလို့ရှိရင်အနာကကိုကောင်းနေတယ်လို့ဆိုလို့ရှိရင်ကောင်းတာလုံးပါဗောမ
มาเก้าหน้าเลยดูดีทีนี้ก็จะมาเก้าหน้าเลยลงมาบ่ฮะกูใจอย่างกูต้องอยู่กูกันกูดีมาไหนล่ะเด้อลูกดูเดียวเอ้ยลูกกูกันกูดีมาไหนล่ะล่ะกูนิโรธไถ่เด้อนิพพานยောက်เด้อกูจะน่ะเปล่าจ้ะบ่รู้เลยกูกันกูดีมาไหนเนี่ยดูอ่ะอมีกูกินเนี่ยดูเว้ยอมีกูกินเนี่ยดูอ่ะลุ่ละเนี่ยดูเว้ยจ้ะลุ่ละเนี่ยดูอ่ะยิ้มช้านน่ะเว้ยငြိမ်းချမ်းငြိမ်းချမ်းဆိုဥပဒေနဲ့ပါစိတ်ကလေးနဲ့တော့ငြိမ်းချမ်းနေလို့မဖြစ်ဘူးစိတ်ကလေးနဲ့တော့ငြိမ်းချမ်းနေလို့တော့ကြီးငြိမ်းချမ်းလာပါရဲ့ငြိမ်းချမ်းလာပါရဲ့နေပြောပြီးတော်တော်ကြာကြတာတခါတည်းအာနာဝတော်အာနာကြီးတော်တရားမျိုးသာမင်းနေတခါတည်းဥပဒေဆိုချက်ပြီးမိုးဝဲနေတယ်တွေ့ရလေဥပဒေတော်ကြာကြစိတ်နဲ့ငြိမ်းချမ်းလာကြအဲလိုစိတ်နဲ့ငြိမ်းချမ်းနေအောင်တကယ်ကိုငြိမ်းချမ်းမှာငြိမ်းချမ်းဆိုနိဗ္ဗာန်ရောက်တယ်နိဗ္ဗာန်ရောက်တယ်ဆိုတာစိတ်ကလေးနဲ့နိဗ္ဗာန်ရောက်ကြမှာမဟုတ်ဘူးတကယ်ကိုဒီသူကတော့လွတ်လပ်တကယ်ကိုကိုဒီတူကတော့ငြိမ်းချမ်းနေရမှာတကယ်ကိုကိုဒီတူကတော့အမိကိုကင်းနေရမှာတကယ်ကိုကိုဒီတူကကိုကျင်မာကိုကိုဖန်နီးနိုင်နေရမှာဘာလို့ကိုကျင်မာကိုကိုဖန်နီးနိုင်အောင်ကိုကံကိုကိုဒီမာနိုင်အောင်ကျွတ်တူကဘာလို့ကြံလဲဆိုတော့အစောပိုင်းကျော်အစောပိုင်းကပြောခဲ့တယ်ဦးဇင်းကတခါတည်းလူကိုခုံးကုန်ပြီးကြည့်နေတဲ့လူဟိုဘက်ကိုကြောကြော်ပြီးလူမမွေးတကဟိုဘက်နဲ့နေပြီးနောက်ဟိုဘက်ပေါ့ဗျာအဲ့ဒါဒီကြောကြော်ပြီးကြည့်နေတဲ့လုပ်ငန်းတွေကိုဥပဒေတို့ကဖယ်ရှားကြရမှာတကယ်လို့မြန်တကာရကမတို့ကလူကိုကြော်ကြည့်နေတဲ့လူကိုခုံကြည့်နေတဲ့လူဟိုဘက်ကအဖြစ်တွေလူမမွေးကင်ကဟိုဘက်ကလူသေးပြီးနောက်ဟိုဘက်ကဒီအဖြစ်တွေကိုများဖယ်ရှားပြီးတကာလားဥပဒေတို့ကြည့်ကြပြီလို့ဆိုရင်ဒီတူဟာတော့ပြန်တခါတဲ့နိဗ္ဗာန်ရောက်ဖို့အတွက်လမ်းကပေါက်ပြီးဥပဒေကဒီလိုပြောတကယ်လို့လူကိုခုံမကြည့်တော့ဘူးလူကိုကြောင်မကြည့်တော့ဘူးလူထဲမှာကြည့်တော့မှာပဲလူထဲမှာပဲအကြောင်းကြားတော့မယ်လူထဲမှာပဲအကျိုးကြားတော့မယ်ငါဘာလုပ်လဲလို့ဘာဖြစ်တာလဲငါဘာဖြစ်နေတာဘာလုပ်ခဲ့လို့လဲအကြောင်းကြားတော့မယ်အကြောင်းကြားရင်ဘယ်မှာမတွေ့ဘူးရှိတာတော့ဟောလို့မျိုးဦးစင်းကတွေ့လာပြီဆိုလို့ရှိရင်ဒီလိုတွေ့လာတာဟောမာနေပြီးတော့ဦးစင်းတော့လည်းခါတယ်ကိုကျမကိုကိုဖန်ပြီးတော့မယ်ကိုကျမကိုဖန်ပြီးနိုင်ရောအဲလိုကိုကျမကိုဖန်ပြီးနိုင်ရင်ဒီသူကဒိဋ္ဌာန်လူငြိမ်းချမ်းရေးကိုလူဝတ်တည်ထောက်ပါဒီတော့ပြောမယ်ဆိုရင်ဘယ်လိုကိုကိုကိုပြန်ကြည့်တယ်ဟာငါဘာဖြစ်နေတာဟာတော့ဘယ်လိုအကြောင်းကြောင့်မင်းဟာငါဘာလုပ်တာကတော့ဖြစ်ဘာဖြစ်မှာလဲဟာလို့ဘယ်လိုမျိုးကိုဖြစ်နေတာနဲ့ကိုလုပ်ပါကိုအကြောင်းနဲ့အကျိုးပြာပြီးတော့ကြည့်လို့သိမြင်လာပြီလို့ဆိုရင်ငြိမ်းချမ်းအဲ့ဒီငြိမ်းချမ်းတာကပြောတာသိသာအကြောင်းပြာပြီးကြည့်နေတာကလူဘဝကိုဖတ်နေတာကငါဘာလုပ်လို့ခဲ့ငါဘာလုပ်ခဲ့လို့ငါဘာဖြစ်တာလဲဟဲ့ငါဘာလုပ်တာဟာကတော့ဘာဖြစ်မှာလဲဟဲ့လို့လူကိုကဖတ်အဲ့လိုလူကိုဖတ်နေတာကိုတော့ပြောမယ်ဆိုရင်ဘက်ကတိစ္ဆာလို့ဦးစင်းကပြောကြလူကိုမဖတ်ဘဲနဲ့တခါလေသူများပြောတာကြားအတိုင်းလေဖန်းဝရန်ကြည့်ဆိုတဲ့သဘောမျိုးနဲ့အဲငါတို့ကျန်းမာနေတာနောက်ဘဝမှာငါတို့ကကောင်းတာလို့ဖြစ်လို့ငါတို့ချင်းရနေတာနောက်ဘဝမှာမကောင်းတာလို့ဖြစ်လို့ငါတို့အခုကောင်းတာတွေလုပ်နေပြီဆိုသေးပြီးတော့ငါတို့ချမ်းသာမှာပေါ့မရမကောင်းတာတွေလုပ်နေတော့ဒေဝီနောတော့မလို့ရှင်းရမှာပေါ့နဲ့ဟောလို့လူကိုခုံးခုံကြောကြောပြီးဖတ်နေတာကတော့သမှုရိယပစ္စာလို့ဟောတယ်ပြောရအောင်မာမာရင်းနေဦးစင်းတို့ကနေတော့မြင်နေတာဆိုတော့မိစ္ဆာဒိဋ္ဌိပေါ့ဗျာအဲဒီလိုမျိုးဖတ်တဲ့အတွက်ဦးစင်းတို့တွေမှာကိုယ်ကျင်မာကိုယ်မမှန်နေနိုင်ကိုယ်ကံကိုယ်မစီမံနိုင်လုံးဝအစောပိုင်းကပြောတယ်လို့ပဲဩဃာရေမှန်ခြင်းမျိုးယောဂရိယဒါခါလဲအာရဏရိနိဝရဏဒါခါလဲအာတဝရိကွာနိဝရဏရိကြီးဌာနရိကြီးနေအဲ့လိုဖြစ်နေတာကဥပဒေနဲ့ဒုက္ခသစ္စာဒါဥပဒေနဲ့သစ္စာလေးပါးတရားဟောဘယ်လိုမျိုးဥပဒေနဲ့ကသစ္စာလေးပါးတရားကိုတခါတည်းမသိမမြင်မဖြစ်ပြီးတာလားတခါတည်းကိုယ်ဒုက္ခကိုယ်မသိကိုယ်ဒုက္ခကိုယ်မသိလို့ဒုက္ခတွေကြောင်းဖြစ်တဲ့တခါတည်းအာတရားတွေပြန်ကြည့်ဘူးဘယ်လိုဖြစ်လူကိုခုံးခုံပြီးတော့တွေးတယ်တွေးကိုပြန်ပြန်ပြီးတွေးအဲ့လိုပြန်ပြန်တွေးပြီးကိုယ်ကိုပြီးတော့လူတွေခုံးဘယ်လိုဖြစ်လာလဲဥပဒေနဲ့ဘာဖြစ်လဲအာယုတခုခုနဲ့ဥဒေနနဲ့မတိလိုက်နဲ့ဖြိလိုက်ရင်ညီအာယုနဲ့ပြီးတော့ဥဒေနဘယ်လိုညီလဲဆိုတဲ့အကြောင်းလေးနဲ့ပြောကြအောင်လောကမှာအာယုတရားတွေဟာအပိုင်းအချင်းဆိုလို့ရှိရင်၃ပိုင်းရှိတယ်လို့ဥဒေနပြောကြပါဘူးအာယုတရားတွေအပိုင်းအချင်း၃ပိုင်းရှိတယ်လို့ပြောလို့ရကာမအာယုဆိုပြီးတော့အာယုကတစ်ပိုင်းရှိကာမအာယုဆိုတာအသင်းနေသာနေနဲ့နေရလာတွေ့ပြီးတယ်အဲ့ဒီအသင်းနာနိုင်ရတာအတွေ့အထိမှာတော့မအသင်းနာနိုင်ရတာအတွေ့အထိတက်တက်မြမဟုတ်ပဲကြိုက်ကြကောင်းတဲ့အသင်းမုန်းရကောင်းတဲ့အသင်းကြိုက်ကြမုန်းရကောင်းတဲ့အနန္တရတာအတွေ့အထိဟောတာဓမ္မအာယုနေကြိုက်ကြမုန်းရကောင်းတဲ့အသင်းနာနိုင်ရတာအတွေ့အထိဟောတာတွေကလည်းအာယုတစ်မျိုး
นั่นถ้าอายุนิ้วก็รอแต่การเนี่ยเจ้าอายุรู้เขาเลยนิ้วนิ้วก็อายุทีนั่นถ้าเนาะทีนั่นถ้าแต่การอายุนิ้วก็รอเจ้าเมื่ออายุตัวอายุนิ้วกูจะรู้เดี๋ยวแต่เดี๋ยวเนี่ยกามาอายุที่พี่ยุบอายุที่พี่อายุบอายุที่พี่เอรีอายุตัวนิ้วตัวนิ้วนิ้วเนี่ยกูจะรู้ที่เดียวคือกามาอายุที่พี่ยุบอายุที่พี่อายุบอายุที่พี่เอริอายุตรงนี้ตัวนิ้วนิ้วเนี่ยที่แก่ตัวนี้ที่เอริที่แก่อุจจาระพันธุ์นี่นะกูจะมากูมาพันธุ์นี้ในในปุ๋ยอ่ะกูจะมากูมาพันธุ์นี้ในนี่ละที่เดียวกูกำลังกูก็ที่มาในนี่ละที่เดียวเอริอายุนี่ก็อุจจาระที่มาด้วยเอริอายุนี่ก็อุจจาระพันธุ์นี้ด้วยเอริอายุนี่ก็อุจจาระมีว่าดีด้วยลูกอุจจาระจะเจอกูมาดูเรื่องการมาเรียนทีนี้ด้านนั้นยาราดีที่สุดเลยอายุนาวากรรมรู้ดีอ่ะคนที่อายุนาวากรรมรู้ดีอะไรฮะทีนี้ลูกเนี่ยอุ้มเจนุกะอดีตยามชีวะเนี่ยที่อายุนาวากรรมรู้ดีอะไรก็ตัวที่ทิ้งกันเลยที่รู้สึกเสียทีนี้เราตัวทิ้งกันเลยเสียทิ้งกันใจจะต้องใจทีนี้เราไม่จะต้องมาที่รู้เสียเนี่ยอุ้มเจนุกะโดนอะไรเนี่ยชาวยังเสียบีกันละโม่นั่นนี่นั่นนี่ยาราดีที่ที่คนที่อายุนาวากรรมรู้ดีอะไรกันนี่บีกันละอุ้มเจนุกะใจจะต้องมาที่รู้อุ้มเจนุกะใจถ้าเรียนมุ่งอยากเข้าเนี่ยนี่ถ้าอยากเรียนรู้สิเนี่ยอุ้งเส้นว่าเลยถ้าเท่าไรเนี่ยถ้าอยากจะดีกันละมุ่งทีนี้เราอายุน้อยกำลังดีอะไรกันแล้วเจ้าเนี่ยมุ่งอยากเรียนรู้ที่ที่เรียนที่ไอ้เรื่องที่เรียนรู้อุ้งเส้นว่าที่เรียนรู้ยังอายุน้อยกำลังดีอะไรอาจารย์เราเขาเรียนอะไรที่เรียนรู้เลยตัวตัวที่เรียนตัวเล็กๆเรียนมีอะไรที่เราอายุน้อยกำลังดีอะไรตัวที่เรียนรู้เอ้ยอายุนาวาตามตรงนี้ไอ้ไอ้ที่อุท่าไม่เคยอุ้งเส้นข้าเลยไอ้ที่หัวใจไอ้ที่เนี่ยยืดหยุ่นที่อาจารย์หัวใจเดี๋ยวนั่งยืดหยุ่นที่นั่งหัวใจเดี๋ยวนั่งยืดหยุ่นที่ยาเราใจเดี๋ยวยาเราใจยืดหยุ่นที่ไอ้ที่ที่หัวใจเด็กขาดจ้ะไอ้ที่ที่ยืดหยุ่นที่หัวหลังเราต่อต่อได้ดีกว่าอุ้งเส้นหัวพี่บีอุ้งเส้นหัวท้องบีทุบีไอ้ที่เราที่เด็กอุ้งเส้นหัวอายุนาวาตามตรงนี้ไอ้ไอ้ท้องทุบเลยอุ้งเส้นหัวท้องยาบีอะไรกันวะဒီတော့အာယုနာဝကံကုန်တရားကအတ္တရလို့ခေါ်တယ်။ဒါရတရားလည်းကြည့်။အာယုနာဝကံကုန်တရားကအာရိနဝလို့ခေါ်တယ်။ဥဒ္ဓေနုကိုသူ့ရထောင်းမှနေတာဆက်တာလည်းကြည့်ရတာ။ဒါပေမဲ့လို့ဥဒ္ဓေနုကဘာဖြစ်လို့ဆိုတော့အာယုနာဝကံကုန်တရားကိုတဲ့လို့အာယုနာဝကံကုန်တရားတော့လိုက်ပြီလို့ဆိုရင်အဲ့ဒီအာယုနာဝကံကုန်တရားကဥဒ္ဓေနုကိုဘယ်လိုသူ့နဲ့ဘယ်လိုထောက်တယ်ဥဒ္ဓေနုကတော့မမုန်းပါဘူးလို့ဖြစ်ကြတာ။ဒါလို့လည်းလို့ဆိုတော့ကိုကြိုက်နေတဲ့ဟာကိုကြည့်တာဆိုတော့လည်းပဲကိုကနေပြီးတော့မမုန်းနိုင်တာဟုတ်တယ်ဒီတော့ဦးဇင်းတို့ကအာယုန်နာဝကံကုန်တရားကိုဘယ်လိုသူ့ဘယ်လိုထောင်းနေမယ်လို့လည်းပဲကိုကမမုန်းနိုင်ပြီးတော့အာယုန်နာဝကံကုန်တရားပေါ်မှာနိဗ္ဗာန်လို့ခေါ်တယ်လို့မြောက်ရမယ်ဒီဦးဇင်းကအာယုန်နာဝကံကုန်တရားလို့ဆိုတဲ့ကာမစိတ်တွေထဲမှာဆိုရင်ကာမအာယုန်တွေထဲမှာဆိုရင်လည်းဦးဇင်းကအကုသိုလ်အာယုန်ကိုဦးဇင်းတို့ပြောကြတယ်ကိုယ်တည်းဖြစ်ဖြစ်လိင်တည်းဖြစ်ဖြစ်ထဲတည်းဖြစ်ဖြစ်ဒီလိုခေါ်တာလိန်နာဆဲတာတွေမကောင်းတာတွေကိုဦးဇင်းကလုံးနေဥတော်တော်မှာဒီမကောင်းတာတွေလည်းတခါတခါတည်းကိုကောင်းတယ်ညာခိုးတယ်ကိုစားရတယ်ဗောခိုးတော့မမိစားဘယ်လိုမိရင်တော့ထူထောင်းခါရတာဗောဗျာလိန်နေဆိုလည်းလိန်ရတယ်ပြကိုမှာတော့ချမ်းသာတက်တာတက်တယ်ညာအဲဒါမျိုးလို့လည်းလိန်နာနဲ့ဆက်ရင်းတော့ကိုတကယ်လို့ပေါ်လင်းလာရင်ဖြစ်ဖြစ်သုံးပုံသားချင်းစားချင်းလာတယ်ပြကိုကြည့်တာခံရတယ်ညာပြောမယ်ဆိုရင်မကောင်းမှုအားကိုလို့သူပြိုက်တရားတွေလည်းကောင်းတာလည်းရှိတာပဲမကောင်းတာလည်းရှိတာပဲလို့ဥစဉ်ကပြောတာမကောင်းတာရှိတယ်လို့ကောင်းတာလည်းရှိတာပဲဆိုတော့ဥစဉ်ကဘာသွားကောင်းတာသွားကောင်းတာသွားနေတော့မကောင်းတာတွေကလာနေမယ်လို့လည်းဥစဉ်ကသူမစွန့်ရဘူးအဲ့ဒီအာယုဏဘာသာကိုပြရပြီးတော့ဥစဉ်ကဘာဖြစ်ကြမလဲအဲ့ဒီအာယုဏဘာသာကိုပြရကောင်းတာကိုဥစဉ်ကသိတယ်လို့မကောင်းတာလည်းဒီကောင်းတာနဲ့မကောင်းတာကိုဖြစ်နေတဲ့အိထာဦးဇင်းကထားဒါကာမရဲ့ဒီပုံညာအပုံညာဖြစ်တယ်မကောင်းတဲ့ကာမဂုဏ်တွေကြောင့်ပြောတာကောင်းတဲ့ကာမဂုဏ်တွေကြောင့်ပြောမယ်ဆိုရင်လည်းဦးဇင်းကမှာတခါလဲဒါနမှုလေးတို့သီလမှုလေးတို့ဒါကိုအကျော်စောတွေဖြစ်အောင်ဂုဏ်တွေဖြစ်အောင်အစတာတခါစီးပွားတွေစီးပွားတွေဖြစ်အောင်လုပ်ပြီးတာလားဘောင်းလို့ရှင်နဲ့ပြည်တွေညီမကြီးတွေရအောင်ပေါ့ဗျာအဲ့လိုမျိုးတခါလဲမျက်ပြည်တို့ညီမကြီးတို့မျက်ပြည်တို့ကလည်းကာမအာရုံနဲ့တော့အဲ့လိုသင်တို့နန်းတို့နန်းတို့ရလာလို့ပြည့်ပြည့်လို့ဆိုတဲ့ကောင်းကောင်းမွန်မွန်လူလူသိသိတွေအများကြီးရှိတယ်လို့ဆိုတာနတ်ပြည်ကိုဟုတ်လားလို့ဘုရားလိုနန်းတော်ဦးရင်ကြီးမှာဦးရင်ကြီးကမှာတခါရနမန်းနေရာမှာနေရာကြဘယ်ဘုံဘယ်နည်းနဲ့ဆိုမို့ပါလားလို့ဒါတွေတို့ကပြောလို့ရတယ်မှန်ပြီလားလို့ချင်းတယ်ဗျာဒီတော့ဘာလို့ဆိုရင်တို့ကကာမကိစ္စတွေလို့ကာမမှုတွေလို့လူရတဲ့နဲ့လုပ်ငန်းတွေဝင်နေလို့တဲ့
ดูเรนั่นเลยนะเราไม่หนุ่มตาเลยสามาเตรียมหลุดยอดเราดูนะดูเรนั่นเลยอะไรเลยอายุน้าว่าหลุดยอดนะโอ้ยคือมาเช่นนู่นตาหนุ่มหน้าหนุ่มยาลาดูเสื้อผิวมาตาเดียดีหัวเดียดีเลยตาดำเลยตาเดียเช่นนั้นนะยาลาดูที่ตาเดียดีจ้ะตาเดียวสามากงเดียดูยอดดูเรนั่นเลยเออดูเรนั่นเลยเด็กผู้ปกครองน่าหลุดไม่ก้าวเดียก้าวเนี่ยอาตาลาจิถ้าเรียนก้าวหน้าช่วงไหนก้าวหน้าแล้วมีช่วงไหนก็ไม่รู้เปล่าเช่นเช่นเปล่าอาดีนว่าได้จริงเปล่าที่อาจารย์เราเลยมันดีอาดีนว่าเลยมันดีอุจจาระอุจจาระบาดีนั่นเองอาจารย์เนี่ยอาดีนว่าเลยก้าวหน้าเนี่ยก้าวหน้าโยนเนี่ยจริงเลยอุจจาระไม่เช่นไม่ใช่พี่ได้ยังเออเราไม่เช่นไหนไม่ใช่ไหนล่ะรอดูดูอย่างมันดีอุจจาระโอ้ที่เราอุจจาระที่ก้าวเนี่ยสุดเลยก้าวตรงเดียร์เนี่ยที่ไหนเลยเว้ยไอ้ก้าวเนี่ยที่ไหนเลยเว้ยก้าวเนี่ยสุดเลยก้าวตรงเดียร์เนี่ยมันที่ไหนอะไรอย่างเงี้ยว่ะบ้ามันไม่ที่ไหนมีงาก้าวเนี่ยสุดเลยสุดเลยนั่นเนี่ยสุดเลยตรงนั้นงาลุกเลยไอ้ลุกลุกเลยเด็กเว้ยงาบาดูยากเลยมันที่กูก้าวหน้าดีลุกขึ้นเลยเด็กกูรอดูยากเลยยากไอ้ลุกยากเนี่ยไอ้ยากเนี่ยดูเลยเว้ยงาก้าวหน้าดีลุกขึ้นเลยเว้ยมันที่ดูยากมันที่เราดูเขาบีด้วยดูเขาบีแล้วงาก้าวหน้างาลุกลุกเลยมันที่ยากคุณมาดูมันดูเรียกเจ้าก็เสียอยู่ในที่เนี่ยก็เป็นเสียอยู่ในที่เนี่ยที่เราทำบ่อนี้อะไรที่เราบ่อนี้อะไรดูเขาหน้าดูเขาดูฐานะมือเราดูยาทีนี้ดูตาที่ซีนี้ตอนนี้สุดเจริญสุดเลยตาตาฐานะมือเขาเนี่ยฐานะมือเขาไม่รู้หรือดูดูเขาเราไปเจอตัวมาดูเขาเราไปเจอที่ไหนที่มาเลยดูว่ามันตาที่ไหนก่อนยาพิษเนี่ยดูนั่งดูกันที่มาเลยดูทีนี้เราดูกันที่ไหนก่อนยาไม่ใช่เขาดูว่าไปได้กันแต่ส่วนใหญ่ละฉันเอาไว้แล้วชิคเกลูดาดูดีกันเนี่ยแทนยานี่เนี่ยเช่นยาที่เราหน้าแทนยานเจ้าตัวเนี่ยเช่นยาเราเลยโอ้งานที่เราไม่ได้ทำเองทำเองหรือว่าได้เลยดูจริงนะยาไอ้เราไม่ได้ทำเนี่ยงานเราว่าเราทำก็ไงรู้มันก็จริงว่างานที่เราทำอยู่ชิคเกลูพอจะรู้เลยเนี่ยรู้เขาก็รู้เขาก็เราดูแลดูแลดูแลเราเขาอยู่ดีกี่ยาถ้าเราดีวันนี้ดีกว่าเราดีดีกามาดูดูบอกมาบอกยาพอเราไม่ดีเราว่าเรื่องงานเราดีดีเราก็หัวดีเจ้าเขาเปลี่ยนไปเขาเออคนเราดูมาเรื่อยๆจ้ะทีละน้ำมาดูด้วยนี่ทีละนี่ล่ะดูออกมาพัฒนาได้ดูว่าดูคงที่ผ่านนี่ได้ดูว่าที่นี่นี่ฐานะนี่ที่ฐานะนี่นี่ทีละนี่ที่ทีละนี่นี่มาบอกงาลูกไม่รอดีตรงกลางมาลูกดูอุปการณ์ไม่เล่าดูไม่ดีอะไม่เล่าจ้าเต็มหน้าเราเล่าดีเลยเล่าบ่อยอ่ะย้อนไปสิครับเออเลยเออเลยคนนี้อากุโดนะอากุโดคนนี้ด้วยเนี่ยเนี่ยอากุโดคนนี้หนีอะไรอากุโดกามาอายุเนี่ยด้วยอากุโดกามาอายุเนี่ยหนีกุโดกามาอายุเนี่ยด้วยกุโดกามาอายุเนี่ยหนีกูจะมาผมพันที่ไหนแต่ถ้าเรศานามูลขอเรศบ่าวเจียนทีละมูลขอเรศถ้าบ่าวเจียนไอ้คนนั้นเจ้าก็เลยจะขายมาเก้ากูอากุโดลูกขอเรศบ่าวเจียนทีบ่าวเจียนนี่เนี่ยด้วยไอ้บ่าวเจียนตายเยอะดูเชียร์ด่าลูกตาดูอะไรด่าลูกตาไปดูบ่าวเจียนมาด่าลูกตัวด่าลูกตาไปอ๋อดูเถอะดูเขาเนี่ยเจ้าข้าเนี่ยดูเส้นเนี่ยดูเราดำดูลีอยู่แล้วดูลีดูลีไอ้ตัวนั้นไอ้ตัวเนี่ยดูดูลีเลยยาจะชิดจะจ่าสรุปแล้วเนี่ยดูมาพัฒนาหรือดูคงข้าเนี่ยดูหาได้มาหนังอู้เด็กดีกราวย้อนเลยดูคงข้าเนี่ยดูหาได้มาหนังอู้ได้มาหนังเนี่ยดูหาโคจิมาดูข้าที่ไหนอู้โคจิมาดูข้าที่ไหนเนาะไปดูว่าข้าเนี่ยบ่าวเจียนข้าที่นี่เลยลูกสุดเลยเจ้าหมดทีเช้าเลยทีเช้าเอาแค่แต่การเราดูสุดท้ายเดียวนี่เราเนี่ยกามาบุกามามาเก้ามุ่งเลยเนี่ยที่เหี้ยกามามาเก้ามุ่งเลยกันยี่ดีกามามาเก้ามุ่งเลยเนี่ยยี่ดีกันละกามามาเก้ามุ่งเลยกันเว้ยดูว่าขันดีเดียวกามาเก้ามุ่งเลยเนี่ยยี่ที่เหี้ยกามาเก้ามุ่งเลยเนี่ยยี่ดีกามาเก้ามุ่งเลยกันเว้ยดูว่าขันดีเดียวจังเลยเดียวเนี่ยใช่ไหมกามาเอ๊ะอะไรเนี่ยอะไรมาดีจังนั่นแหละอยู่บ้านจะคู่เนี่ยด้วยอย่างนี้ใช่ไหมล่ะงานดูคนในท่าเลยโก้คนในหัวเนี่ยพี่เราเมียนี่ท่านเนี่ยสุดที่กามาอายุเด็กตัวเล็กนี่เนี่ยแม่ดูแลท่านอะไรเนี่ยพี่นี่ดูเบ้ใกล้บ้านเลยดูเอาน้าเนี่ยดูแลแม่ดีเราอยากมาที่มาดีเราอยากมาไม่ดีดีดีดูอะไรเยอะเยอะเลยไม่ตัวจะทำอะไรเลยที่ใจเนี่ยดูแลโอเคดีเยอะนะงานที่ดีอะไรไม่ใช่เนี่ยก็มือเล็กมาที่มาดีอยากเออดูสิแม่ท่านที่เรื่องนี้ก็บ้านเล็กมาเล็กแม่ท่านเนี่ยเลี้ยงเราเองดีกว่าเยอะโอ้โหเลี้ยงเราเองก่อนดูสิแม่บ้านเล็กเนี่ยแม่เดียร์อาถูกอุบะใช่เราแต่กามาอยู่ในสิ่งนั้นใครนำมาอุจิรามาอุเนรามาอุเนรามาอุบะมาลุกยาถูกว่าไม่รู้ว่ารู้ว่ามาลุกไม่ได้ขนาดอ๋อเสื้อเหลืองเลยสิกว่าใช่ไหมเสื้อเหลืองเลยสิกว่าเสื้อเหลืองเลยสิกว่าที่เราเล่าเรื่องนั้นมาเลยอ่ะด้วยเพื่อนเลยวิ่งเลยสิบยังไง
ชื่อเลยก็เจ้าเลยก้าวเนี่ยเนี่ยเธอเลยมันชื่ออะไรก้าวแต่จริงๆว่าธรรมะมูลนี่เนี่ยเทพีฐานะโลนธรรมะโลอะไรฐานะเทเจ้าหน้าเลยอุมาโลดูที่ดินที่มันก็ทำให้มีดัวอะไรยีข้าอะไรเนี่ยเป็นมาเลยจ้าเลยก้าวเนี่ยเราเปลี่ยนเป็นมาไหนใหญ่กันอะไรเนี่ยดูอะไรก็สิ่งนี้นะไอ้ดอกมันนี่ก็รู้ที่อะไรอารมณ์เนี่ยก้าวเนี่ยแต่ตอนนี้ชีวิตอะไรใช่ได้ยังไงเนี่ยอะไรเนี่ยรู้จักทีนี้เรื่องนี้เนี่ยถ้าเรื่องนี้จริงๆถ้าเรื่องนี้ว่ากูไม่อยากเห็นเลยแค่ไหนอะถ้าเรื่องนี้ว่าเนี่ยกูอยากได้ยินเสียงอะไรเดี๋ยวไม่เป็นเนาะนักข่าวนี่จะชิวเท่าไรเดี๋ยวเชื่อจะบอกอย่างนักข่าวเนี่ยจะเดินเลยจะเว้นเลยบอกอย่างไอ้ที่เชื่อจะเว้นนานเนี่ยกูอดีเนี่ยเนี่ยเอาลูกไหนก็ได้ก้าวเนี่ยถ้าไม่รู้ถ้าเรื่องนี้เนาะถ้าเราก้าวหน้าเนี่ยเอาลูกไหนตัวเชื่อจะเว้นกูว่าดีอะไม่ดีอะไรก็ช่วยเป็นแต่ตัวเด็กสิเลยตัวเลี้ยงกูนักเอาเนี่ยเว้นนานเนี่ยกูที่อ่ะเป็นตัวทุ่มเงินมาดูมาผ่านเนี่ยตัวเว้นเอาเว้นมาไม่ดีเลยตัวเด็กเอาเท่ามาไม่ดีเลยที่เอาไปมันเลี้ยงจูด้าตอนนี้จูด้ามีอยู่เนี่ยเด็กเลี้ยงเว้นเอาเว้นเนี่ยได้ถ้าเราถ้าเด็กได้ไม่ตัวดีเลยนะก้าวแต่ถ้าเราก้าวมาได้ก็ยิ่งอะไรไอ้เด็กที่จีรุจีน่ะดูบ้านเด็กมันดูสิตัวเด็กเลี้ยงเลี้ยงเว้นตัวชิวเงี้ยเนี่ยฮ่าเอ้ก้าวมาน่าดีอะไรดูเนี่ยตาเด็กเด็กตัวเนี่ยหัวใจอะไรพูดไปเลยนะจริงๆแต่แกก็ที่เขาเรียกเนี่ยอยู่ว่าอยู่บ้านเดียวเองอยู่บ้านเดียวเองสิอยู่บ้านเดียวกันแต่แกก็เอาเดียวละลูกพี่คุณต้องมาเนี่ยเดียวเองสุดท้ายก็อยู่บ้านอยู่เนี่ยพี่ลูกพี่อยู่บ้านอยู่เนี่ยนี่อะไรลูกพี่สุดท้ายเอาดูว่าไปเลยกูอยู่บ้านอยู่เนี่ยด้วยอยู่บ้านอยู่เนี่ยพี่เราเลยกูจะมาดูมันนี่เนี่ยบอกว่าต้องบอกกูการกูมันที่มาเนี่ยบอกว่าต้องบอกว่าเนี่ยอยู่ว่าซาตัวดาท่านเนี่ยเลยบอกว่าบ้านนี่นี่เองก้าวไปกว่าเท่าเดียวนี่ละเท่าเดียวนี่กูก้าวเลยจ้าก้าวเลยจ้าเนี่ยเด็กชายแต่ก้าวเนี่ยอยู่อะก้าวก้าวเนี่ยตอนเนี่ยดูบ้านเราเท่าเดียวมันเลยเด็กพี่ดีแล้วเด็กที่เรามาตายมันไม่ยากมันเด็กลึกขนาดนี้ที่ได้เราเดียวเส้นได้เส้นไม่ไม่ยากเราเดียวเส้นได้เส้นไม่ที่ว่าเราเดียวเส้นได้เส้นไม่จ้าน่าเท่าเดียวมันอยู่ตรงเนี้ยก้าวท่านเนี่ยจ้าเรามันเริ่มมาชีมันเริ่มมาชีเราได้เริ่มยังไงก็เด็กที่จ้าที่อะไรเด็กไม่รู้จริงหรอกแต่ถ้าเรื่องนี้ไปลุกลุกนี่ลุกนี่เนี่ยจ้าเราแต่ขาเราไปลุกนี่เมื่อที่น้าเรื่องนี้รู้ว่าที่ทำมาเขาด่าคือเราโก้ด่าเนี่ยเนี่ยเนี่ยที่ว่าเนี่ยที่อะไรคือทำมาด่าเลยทำมาที่น้าเลยแค่ทำมาด่าคือที่น้าที่น้าที่น้าที่ว่าเนี่ยเขาด่าเนี่ยเนี่ยที่ว่าเนี่ยกูบุญเนี่ยลุกที่น้าทีเดียวท่านที่ว่าตอนมาญาติการกูว่าน้าเราต้องเข้าอะไรที่มาญาติหายีกูก็น้าเราทำเจ้าเอาเนี่ยคือที่น้าเจ้าเป็นตัวมาญาติการกูเนี่ยเราบาลีเราขอที่เนี่ยเราขอที่อะทีเดียวยิ่งไปดูอะไรเปลี่ยนทีตาไม่อะไรเดียวไม่ยาไม่อะไรเดียวที่ว่าไม่อะไรเดียวที่ว่าไม่อะไรเดียวทีเดียวยิ่งไปดูเปลี่ยนเปลี่ยนแล้วอ่ะถ้าเรื่องมันไม่ยาเอากูงาเราเสกูเอาคือมันทีเดียวงาเลิกมาเลยคือจะนายงาเดียวเลิกนั่นจะนายก็เดียวเลิกต้องนายก็เดียวชาวบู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 ยิ่งดูอะเดียวเลิกเดียวเลิกจะว่าเลยเสกียวมันก็เดียวจ้าเราได้เลยมันไม่หาไม่ยาเลยมันไม่เลยที่ว่าเลยมันไม่หาเสกเองเลิกแล้วเลิกเสียเลิกเสียไอ้ลูกนี่ก็ละบาเนี่ยทีดูอ่ะโลกะเนี่ยคัดกินที่ทัดว่าบางจังขึ้นน่ะเด้ขึ้นน่ะอยู่โลกะแล้วมาลูกเยลูกขึ้นน่ะคือลูกไปจ้ะท้องเนี่ยไม่ท้องแล้วเนี่ยลูกขึ้นน่ะรู้สึกลูกว่าจุ๊บๆไปขึ้นมาบ่เข้าตัวกว่าจุ๊บไปจุ๊บไปแล้วนี่มันก็เอาตะเกียงนี้ที่เนี่ยมาปูมาบ่จิจูนาที่ลงไหลเลยจริงอ่ะเหรอปัญญาดิเนี่ยบาปัญญาเนี่ยดูแต่ดิหน้าเป็นผู้จริงเนาะกูยืมท่าได้ระยะจีนไหมกูมวยได้ระยะจีนไหมกูกินลูกได้ที่ว่าได้ที่ว่าได้จีนไหมเตะอีท่าได้ไหมเตะแค่เตะไม่เตะน่าจะเอาอยู่อ่ะไม่เตะน่าจะเอาตัวหัวอยู่อยู่ที่อาเป็นเนี่ยเสียอะไรอ่ะไอ้ลูกที่ได้เอาตัวข้าอยากดีย้อมไปสุดยิ่งยูบ้าอายุลูกเขาเลยอายุมาเลยอ่ะอาจารย์จีนดูอาจารย์ว่าได้จีนยูบ้าอายุมุชิมาวันนี้อะไรเด็กกางจีนจีนยูบ้าอายุมุชิมาวันนี้อะไรเด็กมากางจีนเลยจีนแต่เมื่อมากางจีนเปล่าอย่างเราดูได้ดูว่าท่านเนี่ยเนี่ยเราเนี่ยมุ่งเดียวเลยแกยี่ดอกดีดีน่ะเลยที่เขาพิมพ์มาเลยวุ้นเส้นเส้นสรุปแล้วลูกฮะเอริอัตตาได้เอริอารีนวายเนี่ยคู่ชีเลยแค่ไหนยูบ้าอยู่เนี่ยพี่ยูบ้าอยู่เนี่ยจูเอริจูเนี่ยพี่เนี่ยคู่ชีเลยแค่ไหนยูบ้าอยู่เนี่ยจูสี่ดอกกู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 ลุกเลยจ้าพาพี่พูดกูพี่ดีนะพาลุกให้ลูกพอจะลูกออกมาแล้วพัดแน่เนี่ยน้าพี่ดีนะก็เรามาคุยกันเจ้าหน้าเว้ยมาลงนี่นะก็เตยพี่น้องขึ้นหมดเลยดูคุมพี่เจอพี่หรอดูพัดเด็ดดูว่าเออดูพัดเด็ดมาดิดูว่าดูไม่ดีดูไม่ดีหรอดูออกมาเต็มมันน่ะเนาะดูว่าก
กูไม่จบไปเนาะกูจะมากูมาพานี่ในเนาะกูจะมากูมาพานี่ในเนาะพาที่หลังสุดอ่ะที่ดูหาพาอายุเนี่ยที่เรื่องอายุเนี่ยมีรอบได้กูอยู่บ้านอายุเนี่ยที่จ่าเราเนี่ยอยู่บ้านอายุเนี่ยที่เราบอกว่าเลยอยู่บ้านอายุเนี่ยนี่นะนั่นเลยเนี่ยเรื่องลูกยากจริงกว่าเพียงมีตัวนี่เนี่ยนี่เนี่ยว่าเรื่องเนี่ยเราทำเรื่องลูกเราไม่ยากจะทำจริงถ้าต้องทำไปไม่ขาดเลยอ่ะอันนั้นเราอยู่บ้านอยู่อยู่บ้านอยู่กูจะนึกว่าที่เนี่ยที่เนี่ยก็อยู่บ้านอยู่เนี่ยเราจะนึกว่าหนีเลยแต่เราทำอะไรหนีเลยตู้อารีนว่าอุ้งจะนึกว่ามีไหนกูอาจจะได้เลยที่มันมีนี่เลยถ้าว่าที่เลยเต็มมันนานรู้อุ้งจะนึกว่าเราเต็มนานอะไรรู้เขาจะไปด้วยนี่รู้จะไม่ไปกับท่านจะไปที่อุ้งจะไปที่ที่นี่รู้ที่เนี่ยที่เนี่ยมันจะเข้าไปอุ้งจะนึกว่าในที่ก็เราอยู่บ้านอยู่ในบ้านที่มีอะไรเอออยู่บ้านอยู่เนี่ยเนี่ยก็หาเลยทีนี้ทีนี้มาเจอเว้ยในกามาอยู่ในที่มุดกามาอยู่ในนี่บ่ทีนี้ทีนี้มาเจอเว้ยในขาเลยอักดูอายุนี่ตัวที่อักดูกามาอยู่ในอุตส่าห์อยู่อักดูกามาอยู่ในนี่บ่พูดน่ะเยอะเออรู้เว้ยกามาอยู่ในมานี่รู้กามาอยู่ที่มุดกามาอยู่ในมานี่รู้ยุบาอยู่ในยุบาอยู่ในที่มุดยุบาอยู่ในมานี่รู้อายุบาอยู่ที่มุดในบ่กว่าเลยที่มุดนี่เออรู้อายุบาอยู่ที่มุดจริงเลยอายุบาอายุเท่านี้ถ้าเว้ยดูว่าใจมันไหนกูจะมาถูกประมาณนี้เนี่ยพี่จ๋าเนาะใจมันนั่นเลยจะได้มาเราอารมณ์พี่จ๋าว่าเลยอายุเยอะแล้วไปอายุอ่ะทุกคนดูไม่สู้ไปกูอายุอ่ะต้องเช็คกันเอาทุกคนเล่าไหนกูกูเลยที่เราเจอเลยจะได้น่าเล่นมาแบบนี้เออดูไปแล้วตามมาเลยกูดูสิเนาะโอ้มาเด็กก็สิกูดูสิอายุเนี่ยอะไรไปแบบนี้เนี่ยมากูกันกูไม่ที่มาไหนกูจะมาถูกประมาณนี้ไหนกูกูกับกูไม่ที่มาไหนหรอกกูจะมากูประมาณที่ไหนก็ล่าหรอกส่วนอาเด็ดเลยสิครับที่อายุตะคู่เนี่ยที่ได้อายุเนี่ยเพิ่งก็เนาะนี่ไอ้อายุมันไม่ได้ไหนพอกามาอายุเนี่ยที่โกกามาอายุเนี่ยนี่บ่มันจะเดียวเลยยุบอายุเนี่ยที่โกยุบอายุเนี่ยนี่บ่มันเลยอุซึนก็แต่เราก็เลยเจอละไอ้ตะการะมาหรือว่าหอดีไอ้อย่างนี้ก็อ่ะครับไอ้มันเนี่ยทั้งอะไรอย่างนี้ก็อุซึนก็ตีนี่ล่ะถ้าจังแต่เราก็เลยเจอละเนาะตีนี่รู้ขึ้นมาเลยยุบอายุนูขอได้ยกอายุตะคุกูก็อุเซนก็နေပြီးတကလားပြူသားဒီပွားများနေကြတယ်ဆိုလို့ချင်းကတော့ရုပ်အာယုကပွားများလို့ပွားနေနေကြတာဒီလိုပဲဥပမာလို့သတိသိနေရုပ်အာယုပွားများတာတဲ့အဲဒီဘက်တကလည်းဒီရောက်ကလေးပြွားတယ်တဲ့မပြွားပြီးတကလားရှေ့တွဲတော့လမ်းမယ်တဲ့လမ်းပြီးတော့ကြားတယ်မြတ်စွာဘုရားတော့ရှင်းတယ်တော့ရှင်းတယ်တော့မိတိပဒါနာနီလို့အဲလိုခိုင်းဟောဒီရုပ်အာယုလေးကိုလုံးပြီးတယ်လေအဲဒီရုပ်အာယုမသွားပြီးတော့နေဘာဖြစ်လို့သူကဒါကလူကြော်တွေ့တဲ့အလေးထားကိုထားတဲ့ဒီဖြစ်တော့ရုပ်အာယုနဲ့ကြည့်ရုပ်အာယုကိုကြည့်ရအောင်။ကောင်းတယ်ကောင်းတယ်ဟောတာမှကောင်းတာဒီလိုလေးလုပ်ရကြလို့တော့ဗျာကောင်းသွားတော့တာပဲ။စားတယ်မှမရဘူးသူတို့မြားလည်းဖောက်ပါမလုံးသွားတော့တရားရတယ်။မြစ်သွားတော့မြစ်သွားတော့အာယုနဲ့ကြည့်ကြည့်အာယုနဲ့နေတာပဲ။အခုယူပါအာယုနဲ့ကြည့်လို့ယူပါအာယုနဲ့နေဖို့ကြောင့်ဘုရားပြောတာ။နောက်တစ်ခါအာယူပါအာယုနဲ့ကြည့်တယ်ကြောင့်ဘုရားပြောအောင်။အာယူပါအာယုနဲ့ကြည့်တယ်လည်းအာယူပါအာယုနဲ့လည်းကြည့်တာပဲ။ဘယ်လိုပဲဒီအယုဘအယုနဲ့ကြည့်ကြတယ်ဆို။ဟာဖြစ်ဖြစ်ကြည့်တာဖြစ်ပြီးမရှိဘူး။မဖြစ်သေးတဲ့ကြည့်တာလည်းမဖြစ်သေးလို့မရှိဘူး။ဒီမရှိနေတာကိုတကယ်လို့များပင်ကြည့်နေမယ်လို့ဆိုလို့ရှိရင်မြင်ကျင်းတာလေ။ဟော။ရုပ်မဲ့အယုရုပ်မဲ့အယုကိုဦးစင်းကကြည့်။အဲ့လိုရုပ်မဲ့အယုကိုဦးစင်းကကြည့်နေလိုက်လို့ရှိရင်ကြည့်နေတာဟာမီးကြည့်တာလား။ဟောဦးစင်းကဘာဖြစ်လဲဆို။ဒီမဖြစ်သေးတဲ့အယုမမဖြစ်သေးလို့မရှိတာတော့ဖြစ်ပြီးလည်းဖြစ်ပြီးလို့မရှိဘူး။ဟောဒီမရှိတဲ့အယုကိုဦးစင်းကကြည့်နေ။သာအိုက်ပါရုပ်မဲ့အာယု